2026 bisi kwtal haptarok January talo Tipra Motha bodolni join khlailaimani bana romlaimani mangpili kasai phaijago kha. Tipra Motha bodolni bwkhaktwi Bubagra Khor Agulini Chandra Moholo Tipra Motha bodolni press meet cum joining program khlaijakha. Tini January talni 4 salmari Sangkrong salo Mirza Kathalia Rajapur ADC amchaini khorok 72 mondolni adong tei twiphang bai Tipra Mothani bana romphaibaikha. Bana yapharwi borokno lamsogwi nahakha Protimontri Brishaketu Debbarma, Tipra Motha bodolni khukphang Rajeshwar Debbarma tongo. BC Monu, Zonal former chairman David Murasing khobwi kubuni juda juda adongrok. Tipra Motha o phainai no chwng lamsogo. Chini Rajesh Murasing no chwng lamsogo. Good morning. Good morning, everyone. 2025 সালের পরে আজকেই প্রথম আমাদের সাংবাদিক বন্ধুদের সাথে প্রথম আজকে সাংবাদিক সম্মেলন। আজকে আপনাদেরকে এখানে আমরা ডেকেছি আমাদের মির্জা কাঠালিয়া এডিসি কনস্টিটুয়েন্সি বিভিন্ন স্থান থেকে বিজেপি ছেড়ে আমাদের ত্রিপুরা মথাতে জয়েন করতে যাচ্ছে। এখানে আপনারা দেখতে পাচ্ছেন আমাদের ধনপুর মণ্ডলের জনজাতি মোর্চার সেক্রেটারি ছিলেন। আরও আমাদের আজকের সাংবাদিক সম্মেলনে উপস্থিত আছেন আমাদের ত্রিপুরা মথার স্পোক্সপারসন ব্রাদার রাজেশ্বর দেববর্মা, আছেন আমাদের মির্জা কাঠালিয়ার আমাদের ত্রিপুরা মথার লিডার ডেভিড মুরাসিং, আছেন আমাদের ওয়াইটিএফ এর general secretary James Debbarma এবং আমাদের খোয়াই YTF district president প্রস্মিত দেববর্মা। আজকে আমাদের এই আগরতলা চন্দ্রমহলে যারা আমাদের ত্রিপুরা মথা পার্টিতে জয়েন করছেন, তাদেরকে আমরা ত্রিপুরা মথা এবং বুবাগ্রার পক্ষ থেকে ওদেরকে স্বাগত জানাচ্ছি। এবং যারা যারা এখানে কাঠালিয়া মির্জার বিভিন্ন স্থান থেকে এখানে যারা উপস্থিত আছেন, তাদেরকে পরিচয় করে দেবার জন্য আমি কাঠালিয়া মির্জার আমাদের ত্রিপুরা মথার লিডার ডেভিড মুরাসিংকে অনুরোধ জানাচ্ছি। সবাইকে ধন্যবাদ এবং ধন্যবাদ জানাই সমস্ত প্রিন্ট এবং ইলেকট্রনিক্স মিডিয়া এবং এরই সাথে আজকে উপস্থিত আমাদের তিপ্রা মথা পার্টির পক্ষ থেকে মাননীয় মন্ত্রী মহোদয় বৃষকেতু দেববর্মা এবং মাননীয় স্পোক্সপারসন শ্রী রাজেশ্বর দেববর্মা মহোদয় এবং ওয়াইটিএফ এর general secretary James Debbarma এবং প্রস্মিত দেববর্মা মহোদয় এবং আরও উপস্থিত আছেন আমার এলাকা থেকে আরও নেতৃবৃন্দ, জগৎ ত্রিপুরা, রতি ত্রিপুরা এবং ব্রজগোপাল ত্রিপুরা মহোদয় এবং আরও অন্যান্যরা, মমতারা। এবং এরই সাথে আজকে খুবই খুশির সাথে আজকে আমাদের মির্জা কাঠালিয়া রাজাপুর থেকে, বিশেষ করে মাতারবাড়ি থেকে এবং ধনপুর থেকে, এডিসি মির্জা কাঠালিয়া রাজাপুর কনস্টিটুয়েন্সি থেকে আমাদের দলে আমরা আজকে বরণ করে নিব। প্রায় আমাদের সাথে আজকে 72 জন, 72 জন লিডার আরও আছেন, রাস্তার মধ্যে আছেন কিছু লোক, কিছু লিডার, 72 জন লিডার আজকে আমাদের সাথে যোগদান করবেন। এরা সবাই কেউ মণ্ডলের সদস্য, কেউ বুথ সভাপতি, কেউ এক্স বুথ সভাপতি এবং কেউ পৃষ্ঠা প্রমুখ। সুতরাং grassroot, maximum grassroot leader, যারা জনগণকে গ্রামে নিয়ে চলেন। এবং এর মধ্যে বিশিষ্টজন হলো আমাদের মির্জা কাঠালিয়া রাজাপুর এলাকার প্রাক্তন এক্সিকিউটিভ মেম্বার তথা এডিসির ইএম, আমাদের মাননীয় অনন্ত মুরাসিং মহোদয়ের সুপুত্র এবং 2017 থেকে যে বিজেপির হয়ে লড়াই করছেন এই ধনপুর এলাকাতে, আমাদের রাজেশ মুরাসিং ভাই, উনি বিজেপির জনজাতি মোর্চার সেক্রেটারি হয়েও মণ্ডলে কাজ করছেন এবং আজকে আমাদের সাথে আজকে এখানে উনি উপস্থিত, ওনাদের কর্মী এবং লিডারদের নিয়ে। এবং এরই সাথে নিরঞ্জন মুরাসিং, মণ্ডল কমিটির সদস্য, নিরঞ্জন মুরাসিং মহোদয়, হ্যাঁ, মণ্ডল কমিটির সদস্য। এবং এরই সাথে তটন রায় মুরাসিং, মণ্ডল সিএম, মণ্ডল কমিটি মেম্বার। এবং এরই সাথে যুগল বন্ধু মুরাসিং, বুথ প্রেসিডেন্ট, আরও গৌতম মুরাসিং, vice chair, BC member, booth BC member, Bijoypada Tripura, তারপরে সুজন মুরাসিং এবং ধনী রায় ত্রিপুরা, আমাদের এই প্রথম 2016-17 থেকে উনি বুথ সভাপতি হয়ে কাজ করছেন। এবং আরও আছেন, সবার নাম আজকে আমি নিতে পারবো না। মহিলা মোর্চার আরও আসছেন রাস্তার মধ্যে। সুতরাং আমি আজকে আমি এটাই আবেদন করব, আমাদের রাজেশ মুরাসিং মহোদয় তথা এক্স ইএম এর সুপুত্র, ওনাকে এবং ওনার সমস্ত দলকে এবং ধনী রায় ত্রিপুরা মহোদয় এবং অন্যান্য যারা নেতৃত্ব রয়েছেন ওনাদেরকে, আমার মাননীয় মন্ত্রী মহোদয় এবং আমার স্পোক্সপারসনকে, ওনাদেরকে উত্তরীয় পরিয়ে এবং ফ্ল্যাগ দিয়ে আজকে বরণ করে নেওয়ার জন্য ওনাদেরকে আমি অনুরোধ করছি। এবং আরও আছে কিছু লোক, আরও আবার জয়েনিং করতে হবে, তো আসছে, পৌঁছে গেছে মনে হয় অনেকে। ও, একটা মিনিট, একটা মিনিট, পৌঁছে গেছে আরও। 4 থেকে 5 হাজার ভোটার শীঘ্রই জয়েনিং করছে এই পৌষ সংক্রান্তির পরে মির্জাকাঠালের। ধন্যবাদ। আপনারা শুনতে পেরেছেন আমাদের লিডার ডেভিড মুরাসিং এর কথায় আপনারা বুঝতে পারছেন যে আজকে কতজন লিডার আমাদের এখানে জয়েন করেছেন। 72 লিডার্স, শুধু লিডার্স, এখানে কোনো সমর্থক অথবা সাপোর্টার্স না, তারা সবাই বিজেপির লিডার। তাই আমরা আজকে আমাদের স্পোক্সপারসন সহ এখানে আমরা জড়ো হয়েছি। আপনাদেরকেও পৌষ সংক্রান্তির এবং নিউ ইয়ারের শুভেচ্ছা জানাচ্ছি সকল সাংবাদিক বন্ধুদের এবং সারা ত্রিপুরাবাসীদের। আমাদের তিপ্রা মথাতে এইভাবে জয়েনিং প্রোগ্রাম প্রত্যেক দিন হচ্ছে এবং আপনারা কভার করছেন, আপনাদেরকে অসংখ্য অসংখ্য ধন্যবাদ। এবং আগামী দিনেও আমাদের আরও বড় প্রোগ্রাম আমরা অ্যারেঞ্জ করে চলছি, আপনাদেরকে ইনফরমেশন দেওয়া হবে। এবং আজকে যারা যারা এখানে জয়েন করেছেন, আমরা আমাদের বুবাগ্রা এবং তিপ্রা মথার পক্ষ থেকে ওদেরকে অসংখ্য অসংখ্য ধন্যবাদ এবং তাদেরকে আমরা স্বাগত জানাচ্ছি। আমাদের তিপ্রা মথার পক্ষ থেকে আমরা ওদেরকে ফ্ল্যাগ দিয়েছি, রিসা দিয়েছি। এবং আমরা আগামী দিনে এই প্রসেস, যেটা আমাদের মহারাজের সঙ্গে কাজ করার জন্য সবাই যে ইন্টারেস্ট দেখিয়ে চলছে সারা ত্রিপুরা ব্যাপী, তা আমরা পরিলক্ষিত করতে পারছি এবং আগামী দিনে আরও জয়েনিং প্রোগ্রাম হবে। এবং আমাদের লক্ষ্য একটাই, আমাদের যে ল্যান্ড রাইট, আমাদের ল্যান্ড রাইট দরকার, আমাদের রোমান স্ক্রিপ্ট দরকার, আমাদের এডিসিতে ডাইরেক্ট ফান্ডিং দরকার। আমরা ইকোনমিক্যালি খুবই ব্যাকওয়ার্ড, তাই আমরা ত্রিপুরা রাজ্যের যারা ত্রিপুরাবাসী এখন বুঝতে পারছেন যে বুবাগ্রাই একমাত্র লিডার, যিনি আমাদেরকে আমাদের সাংবিধানিক অধিকার দিতে পারবেন। তাই আমরা বুবাগ্রাকেও অসংখ্য অসংখ্য ধন্যবাদ জানাই যে উনি আমাদের সঙ্গে এইভাবে নির্দ্বিধায় এবং নিঃস্বার্থে কাজ করে চলছে। আমি আমার দাদা, গতকাল দেখা গেল যে আপনারই বিধানসভা এলাকাতে যেটা সরাসরি অভিযোগ করছে যে মথার কর্মীরা নাকি বিজেপি কর্মীদের মণ্ডল অফিসে আক্রান্ত করেছে, হ্যাঁ, তাদেরকে হাসপাতালও পাঠানো হয়েছে। কি বলবেন এই কয়টায়, কয়টায়? আমরা তো দিনের বেলায়, আমি নিজে হাইজামা, আমার নিজস্ব পার্টি অফিস আছে ওইখানে তিপ্রা মথার, আমি বিকাল 5টা অবধি ওইখানে থেকে এসেছি। ওইখানে এরকম কোনো ঘটনা এবং অঘটনের কোনো যদিও এই ঘটনা আবহাওয়া নেই। রাতের দিকে। কয়টায়? রাত ধরুন 10টা, 10:30টা। রাত্র 10:30টায় ঘটনা। রাত্র 10:30টায় কে থাকে বাজারে? কেন থাকবে বাজারে? আমরা তো জানি না। আমাদের কোনো রাজনৈতিক দলের কোনো নেতা রাত 10টা অবধি বাজারে এইভাবে ইনটক্সিকেশন অবস্থায় থাকা, এটা আমরা বিশ্বাস করতে পারি না। সুতরাং গতকালকের ঘটনায় আমাদের স্পোকপারসন বলেছে, গতকালকের যে ঘটনা, যে ভায়োলেশন হয়েছে, ওইটা টোটালি আমরা নিন্দা জানাই এবং সারা ত্রিপুরাবাসী সকলকে, যারা আমাদের বুবাগ্রার ওয়ারিয়ার্স, তাদেরকে আমি অনুরোধ জানাচ্ছি আপনাদের মাধ্যমে যে ভায়োলেন্সের কোনোদিন বিশ্বাস না করে, কারণ আমাদের বুবাগ্রা কোনোদিন চায় না যে ভায়োলেন্স করুক। সুতরাং গতকালকের ঘটনায় আমরা নিন্দা জানাই এবং পুলিশ পুলিশের মতো কাজ করুক। রাজ্যের মুখ্যমন্ত্রী আছেন এবং উনি ভালোভাবে দেখছেন law and order কীভাবে হচ্ছে, করুক। কিন্তু ওইখানে যে আমাদের তিপ্রা মথা লিডাররা নাম দিয়ে যদি আমাদেরকে টর্চার করতে চায়, তাহলে আমরা ও সহ্য করব না। কারণ গতকালকের ঘটনায় টোটালি আমাদের তিপ্রা মথা পার্টির কোনো লিডার্স ওইখানে ইনভলভ নাই। কিন্তু আমি জানতে পেরেছি যে ওইখানে নাকি এফআইআর করা হয়েছে আমাদের তিপ্রা মথা লিডারের নামের বিরুদ্ধে। সুতরাং এটাই মানে অশোভনীয় লক্ষণ যে আমরা ওইখানে ইনভলভ না থেকে আমাদেরকেই এখানে চাপিয়ে আমাদের নাম দেওয়া হচ্ছে। কিন্তু এইগুলি তো আমরা তো দেখছি না, কিন্তু ভগবানের সিসিটিভি ক্যামেরায় কেউ বাদ যাবে না। সুতরাং আমরা টোটালি ভায়োলেন্সটাকে আমরা বিশ্বাস করি না। স্যার, গতকালকে জিবিপি হসপিটালে যখন আমরা নিউজটা কভার করতে যাই, এক্স ক্যান্ডিডেট বিনোদ বলেছে আপনি নাকি পাঁচটা ছাগল খাইয়ে ওদেরকে এই কাজ করিয়েছেন। না, বিনোদ দেববর্মা আমার ভাই, বিনোদ আমাকেও ফোন করেছে, "দাদা, এরকম হয়েছে যে এই ঘটনা।" আমি ওকে জিজ্ঞেস করছি, "কয়টায়?" উনি বলেছে, "9:30টা, 10টা।" আপনি নাকি সারাদিন ছিলেন ওখানে, আমি সারাদিন ছিলাম। আমাদের কর্মীদেরকে আমি বলেছি, এখানে বিকাল 5টার পরে যাতে কেউ পার্টি অফিসে এবং বাজারে না থাকে। সেই কথা মতোই আমাদের লিডার্সরা সবাই বাড়িতে চলে গেছে এবং তারপরেও রাত 9টা 10টা অবধি যদি বাজারে চিল্লাইয়া যদি মদ খাইয়া ওইভাবে ঘটনা করে, সেই ঘটনায় যদি আমাদেরকে জড়িয়ে দেওয়া হয়, তো এটা আমি মনে করবো খুবই দুর্ভাগ্য। আর বিনোদ তো আমার ছোট ভাইয়ের মতো এবং আমি ওনাকে ভালোবাসি, উনিও আমাকে ভালোবাসেন। আমি কোনোদিন কাউকে, আমাদের কর্মীদেরকে জীবনেও বলছি না এবং ভবিষ্যতেও বলবো না যে এভাবে ভায়োলেন্স করো। এবং বিনোদ যে এলিগেশনটা আমার উপরে এনেছেন, আমি মনে করি বিনোদ এরকম বলবে না। কারণ আমি কেন ওখানে ছাগল অথবা পাঁঠার মাংস খাইয়ে এভাবে ভায়োলেন্স করাবো? মানে কালকে আমাদের ক্যামেরার সামনে বলেছেন, স্যার। যদি বলে থাকে, তাহলে আমি মনে করবো, আমি বিনোদকে জিজ্ঞেস করবো যে এইভাবে না বলাটাই ঠিক হবে, কারণ আমরা এইভাবে মানুষকে ভায়োলেন্স করো কইয়া কোনোদিন টাকা খরচ করবো না। যদিও আমি সারা ত্রিপুরা রাজ্যে আপনারা দেখেন বিভিন্ন সোশ্যাল মিডিয়াতে, আমি যদি প্রয়োজন হয় কোনো গরিবকে আমি সাহায্য করব, যদি প্রয়োজন হয়, আমার তো অরফেন, আমার তিনজন অরফেন আছে সাউথ ত্রিপুরাতে সাবরুমে। 2020 থেকে এখন অবধি ওদের পড়াশোনা, থাকা, খাওয়া, এভরিথিং আমি নিজে দেখছি। 3 মাস অন্তর অন্তর আমি ওদের বাড়িতে যাই, হস্টেলে যাই এবং জীবনে যা যা প্রয়োজন তাদের প্রত্যেক দিনের যা যা প্রয়োজন আমি সব ওদের জন্য কাজ করি। ওইখানে আমার খরচ করার জন্য আমার টাকা পয়সা কুলায় না, আমি আবার ওইখানে ছাগল খেয়ে যদি এইভাবে ভায়োলেশন যদি তারা এলিগেশন করে, তাহলে আমি মনে করবো এটা খুবই দুর্ভাগ্য, মানে খুবই মানে নিম্নমানের কথা বলে আমি মনে করব। সুতরাং আমি আবার বিনোদকে আপনাদের মাধ্যমে বলবো যে এরকম যদি হয়, মানে রাতে এভাবে ইনটক্সিকেশন অবস্থায় যদি ভায়োলেন্স নিজেরার মধ্যে করে থাকে, আমরা আর করার, মানে বলার কিছু থাকে না। কারণ আপনারা ভিডিওটি আমরাও দেখেছি, আপনারা যেহেতু কভার করেছেন, গতকালকে টিঙ্কু দাও গেছেন জিবিতে, যারা ইনজিউর্ড হয়েছে তাদের পরিবারের প্রতি আমরা সমবেদনা জানাই। ওইরকম হওয়া উচিত নয়। কিন্তু তারা যে ইনটক্সিকেশন অবস্থায় আছে, এটা কালকে তারা যে কথাবার্তা, তাদের যে মেডিকেল রিপোর্টেই আপনারা দেখতে পারবেন যে তারা কি ইনটক্সিকেশন অবস্থায় ছিল না নর্মাল অবস্থায় ছিল। নর্মাল অবস্থায় কোনোদিন বাজারে 10টা, 10:30টায় কেউ চিল্লাচিল্লি করে না সাধারণত। আপনি যে বিষয়টা বললেন যে রোমান স্ক্রিপ্টের বিষয়, যেটা বহুদিন ধরে চর্চিত বিষয়, রাজ্যের মুখ্যমন্ত্রী তো বারবার ভাষণেও বলছেন, বিশেষ করে আপনাদের এখন যেহেতু এডিসি নির্বাচন ঘনিয়ে আসছে, ততই বিভিন্ন জায়গায় গিয়ে বলছে যে এই যে সিমনা বলুন, হেজামারা বলুন বা বিভিন্ন জায়গায় যে এডিসি এরিয়াগুলোতে যে কন্টিনিউ যে আপনাদের সাথে বিজেপি, অথচ আপনারা একই দলের শরিক দল হয়েও এইটা মানে রাজ্যবাসীর কাছে একটা হাস্যকর পরিস্থিতি তৈরি হয়েছে যে ঝগড়া ঝামেলা, আপনারা বলছেন যে ভায়োলেন্সের পক্ষে নয়, কিন্তু বারংবার এই জিনিসগুলো রিপিট হচ্ছে। সাধারণ মানুষ এগুলো আপনাদেরকে মানে হাসাহাসি করছে। ভায়োলেন্স আমরা তিপ্রা মথা কোনোদিন, এটা প্রথমে বলেছি, এখনো বলছি, ভায়োলেন্সে আমরা বিশ্বাস করি না। কিন্তু আমরা ভায়োলেন্স দেখেছি আগরতলায় প্রতাপগড়ে 2-3 দিন আগে কার পার্টি অফিস ভেঙেছে, নিজেরার মধ্যে ঝগড়াঝাটি, গোলাগুলি, বিশালগড়ে গুলিকাণ্ড, এগুলো তো আমরা দেখেছি। কিন্তু আমাদের এডিসি এরিয়াতে আমরা এরকম হতে দেব না। যতদিন পর্যন্ত আমরা জীবিত থাকি, আমরা এরকম হতে দেব না। কিন্তু আনফরচুনেটলি গতকালকের যে হেজামারা ঘটনা, এটা আমরা মেনে নিতে পারছি না, যেটা ওরা এলিগেশন দিয়েছে। আর রোমান স্ক্রিপ্টের ব্যাপার, রোমান স্ক্রিপ্ট আমরা যখন থেকেই আমরা পড়াশোনা করে আসছি, আজ অবধি আমরা বিভিন্ন ছাত্র সংগঠনের মাধ্যমে আন্দোলন করে আসছি যে আমরা রোমান স্ক্রিপ্ট লাগবেই, কারণ রোমান স্ক্রিপ্ট ছাড়া আমাদের ছেলে মেয়েরা এবং বিভিন্ন কম্পিটিটিভ এক্সামে যদি পরীক্ষা দিতে যায়, তাহলে অনেক প্রবলেম হয়, যেটা আমরা বিগত দিনগুলিতে দেখেছি। আমার বিভিন্ন, মানে, আমার কলেজ লাইফেও আমার প্রচুর আমার বাঙালি বন্ধু আছেন, যারা চক্রবর্তী, পাল, তারা আছেন, হলি ক্রস স্কুলে পড়ে তারা। তারা নিজেরা বাংলা দৈনিক সংবাদ পত্রিকা পড়ো বলে পড়তে পারে। কেন? কারণ ছোটবেলা থেকে ওরা রোমান স্ক্রিপ্টে পড়েছে। আর যিনি মুখ্যমন্ত্রী, উনি ভদ্রলোক, উনি নিজে ডক্টর, প্রফেসর, উনি যেভাবে যে ডক্টর পড়ে এসছে, উনার নাম গেটে লেখা আছে, ওইটাও রোমান স্ক্রিপ্ট। উনি যে প্রেসক্রিপশন লিখছে, যারা পেশেন্ট ওনার কাছে আছে, উনি কি ভাষায়, কোন স্ক্রিপ্ট ব্যবহার করেন? আমি আপনাদেরকে জিজ্ঞেস করতে চাই, কোন স্ক্রিপ্ট ব্যবহার করেন? নিশ্চয়ই রোমান স্ক্রিপ্ট। তার মানে এই না যে আমরা দেবনাগরী অথবা বাংলাকে আমরা, এই বিষয়টা পরিষ্কার হওয়া দরকার। আমি নিজে বাংলা মিডিয়াম স্কুলে পড়েছি, ঠিক আছে, আমি বাংলা বুঝি, বাংলা পারি, কিন্তু আমাদের যে এখন যে জেনারেশন, এখন সকল লিডার্স হোক, নন লিডার্স হোক, doctor, engineer, TCS officer, সকল, মানে যারা আমরা সবাই যার যার ছেলে মেয়েদেরকে ইংলিশ মিডিয়াম স্কুলে বেশি প্রেফার করি, কারণ ইংরাজি ছাড়া কোনো উপায় নাই। আমরা সবাই জানি, কম্পিউটার কো, এখন মোবাইলের যুগ কো, সব কিছু রোমান স্ক্রিপ্টেই হচ্ছে। সুতরাং আমাদেরকে যদি এইটুকুও যদি হেল্প না করতে পারেন, তাহলে আমরা তো মানে কি বলবো, খুবই দুর্ভাগ্য এখানেও আমি মনে করবো। রাজ্যের মুখ্যমন্ত্রী তো বারবারই বলছেন, ভাষণেও সেদিন বললেন যে আপনাদের যদি রোমান স্ক্রিপ্ট যদি প্রয়োজন হয়, দিয়ে দেবেন উনি, তাতে কোনো সমস্যা নেই, সেটা আলোচনার মাধ্যমেই হয়ে যায়। আমি দেখেছি বিভিন্ন বড় বড় লিডার্স যারা 20 বছর মুখ্যমন্ত্রী করে গেছেন, আমাদের মাননীয় মানিক সরকার, উনিও তো গতকালকে না পরশুদিন আমি ওনার একটা বাইট দেখেছি, ওনারাও সাপোর্ট করছেন। ওনারা যখন সরকারে ছিল তখন রোমান স্ক্রিপ্ট অথবা বাংলা অপশন ছিল, কিন্তু এখন যদি অপশন না রেখে আমাদেরকে ইন্টেনশনালি যদি চাপিয়ে দেওয়া হয়, তাহলে আমাদের ছাত্রছাত্রীদের ভবিষ্যৎ কি হবে, সেদিকটাও আমাদের চিন্তা করতে হবে। সুতরাং এই বিষয়ে আমরা আগামী দিনেও বিনম্রভাবেই আমরা অনুরোধ জানাবো, যাতে আমাদের ছাত্রছাত্রী এবং আমাদের নেক্সট জেনারেশনের কথা ভেবে এই রোমান স্ক্রিপ্টটাকে যাতে দেওয়া হয়, সেই দিকেই আমরা আমাদের ছাত্রছাত্রীদের পাশে আমরা আছি। টিআইএসএফ, টিএসএফ তারাও আন্দোলন করছে, আমরা ওদের পাশে আছি, যাতে আমাদের বাচ্চাদের ভবিষ্যতের কথা চিন্তা করে আমাদের রোমান স্ক্রিপ্ট লাগবেই। Sir, I'd just like to add to one thing. You said that there was the option for Roman script and Bengali script. Bengali script. So now, where is the problem? I just for clearance of the public to know, sir, has that option been stopped? Is it about the TBSC or it is after the addition of the CBSC particularly that this option is no more there? See, in the last year also, we have fight for the Roman script. And we can't do every year to fight for the script, in which script we have to write in every, it is not possible. So we need permanent solution. We need permanent solution. In this matter, let decide to us or our student to decide in which script they are interested to write. That is the main thing. Because our Indian constitution permit us to choose the script. So we believe the constitution of India. And according to Indian Constitution, we can raise our voice for the script, for everything, for land right, for direct funding in TTAADC. Everything is under the Constitution of India. So, what is the problem? What is the harm? If direct funding come through center to TTAADC, what is the harm? No harm is there. लेकिन क्या कर रहा है? ये सिर्फ पॉलिटिक्स को बचाने के लिए, only for doing politics, ये सब, ये करना अच्छा बात नहीं है। देखिए, एडीसी में फंडिंग फ्लो अच्छी तरह नहीं हो रहा है, तो एडीसी में कौन रहता है? तिपरासा लोग भी, हमें जो हमारा जनजाति लोग, जनजाति जो बीजेपी करता था, ये वहाँ में जनजाति मोर्चा या फिर तिपरा मोथा या फिर सीपीएम कांग्रेस का सवाल नहीं है। सवाल है एडीसी एरिया में कौन रहता है। तो हम लोग भी चाहते हैं कि एडीसी एरिया में डेवलपमेंट हो। क्योंकि वो हमारा स्पोक्स पर्सन भी है, स्पोक्स पर्सन को मैं थोड़ा बात करने के लिए रिक्वेस्ट करूँगा। To the spokesperson, my question is categorically because since the Roman script issue has come, the chief minister had even said that in any condition. আমার তো মনে হচ্ছে আর কোনো বলার নেই। এর আগেও আমার ইন্টারভিউ নেওয়া হয়েছে। আপনারা এখন যা আমাদের মন্ত্রী সাহেব যেটা বলেছেন, inclusively all the issues, Roman script and violence, আপনাদের তরফ থেকে আপনারা কি কোনো ইয়ে আছে কি? না, আপনাদের আমি ক্যাটেগরিক্যালি ওই প্রশ্নটাই আসছি যে আপনি হয়তো দেখেছেন পরশু সম্ভবত ছামনুতে মুখ্যমন্ত্রী himself had categorically said, whatever agitation you may go, our central leadership is not going to accept Roman script. He had categorically said, and on that issue only, I am just raising what is the problem? And he said that Roman script is a conspiracy. The word has been used, conspiracy by some foreign power, though he did not categorically say what foreign power. It's very unfortunate to hear the version comes from the Honorable Chief Minister at their party's gatherings held in Chawmanu very recently. How can the Chief Minister, Honorable Chief Minister can expose and state that Roman script absolutely unacceptable by the party in power at center as well as state? It is very unfortunate and unconstitutional word that comes from the Honorable Chief Minister. We, on behalf of the Tipra Motha Party, would like to appeal to the Honorable Chief Minister to reconsider the stance of the party in power, because we have to respect in this parliamentary system, we have to respect the land of the law, that we have must accept the people's wills also. So if we maintain, we respect the people's mandate and sentiment, so that the party in power should come forward and accept the people's will. This is our clear message to the Honorable Chief Minister and party in power. What about the foreign conspiracy theory? So it is very unfortunate. Everybody using the script, that is one script, that is we call English. He himself is using at his administration, not only in Tripura, across the state, across the country, as well as the globe. This English means Roman is very suitable for communication, for in writing also. So that is very scientific. So that is why we are demanding for Kokborok. Kokborok is very suitable in terms of pronunciation, in terms of, in all respect. That is the only reason. We are not against any script. Even we are not against Devanagari. But in context of the Tripura, we are very friendly to Bengali and Roman script. That is also one part valid reasons. That is why we, the Tipra Motha Party, as well as all stakeholders from cutting across political lines, in maximum most, we have to revisit the committee for selection, Shyamacharan report and Dr. Pabitra Sarkar, the expert commission itself submitted its report to the state government. We have to respect that committee report itself. So I think this is a time has arrived to conclude this issue. I would like to appreciate if the Honorable Chief Minister come forward and accept the demands of the Roman script for development of Kokborok. Thank you. আরেকটা বিষয়, মানে, ওই দিন যে সামনের যে জনসভায় উনি বলেছিল যে 2023-এর আগে এরকম রোমান স্ক্রিপ্টের জন্য ডিমান্ড ছিল না, অথবা রোমান স্ক্রিপ্টের জন্য এত কাড়াকাড়ি ছিল না। কিন্তু ফেসবুকে আমরা দেখতে পেয়েছি যে 2022 সালে উনি যে নিউ ইয়ারের সম্বোধন জানিয়েছেন, টোটালি ওইগুলি রোমান স্ক্রিপ্টেই করা হয়েছে। তো ত্রিঙ্গের সময় উনি, হ্যাঁ, ওইটা কি প্রমাণ করে? ওইটা কি প্রমাণ করে? মানে যে উনি নিজে, হ্যাঁ, এটা নিজেই উনি ইউজ করছেন, আবার আমাদেরকে বলছেন এটা foreign language, conspiracy. তাহলে উনাকে কি কনস্পিরেসি করেছিল ওই সময় লেখার জন্য? এটাই তো কোয়েশ্চেন। এর রেসপেক্ট দিয়ে বলছি। আমাদের আজকে যে যিনি জয়েন করেছেন আমাদের সাথে, উনি দু একটি কথা বলবেন, উনি কেন বিজেপি ছেড়ে আমাদের তিপ্রা মথায় জয়েন করেছে। আমি একটা মনে টকবক টকবক করছিল বারবার, ওই কি জানি বলছেন, এই কনস্পিরেসি। আমার মনে হয় নরেন্দ্র মোদী যে ফেসবুকে কনস্পিরেসি হয়েছে, উনি তো এই দেখেন Roman script use করেছে। আমার মনে হয় না মোদিজিকে কেউ কনস্পিরেসি করে বিদেশি বৈদেশিক কোনো স্ক্রিপ্ট ব্যবহার করতে কেউ বাধ্য করছে। মুখ্যমন্ত্রী মানিক সাহা মহোদয় যিনি রোজ বলেন বিদেশি বিদেশি, উনি নিজেই ইউজ করেন। এই দেখেন ওনার ফেসবুক পোস্ট। হ্যাঁ, 2022-এর, এখনো করছেন। এই মোদিজি কিছুদিন আগে, 3 দিন আগে করেছেন। সুতরাং আমি মনে হয় কনস্পিরেসি বৈদেশিক নয়, কনস্পিরেসি তিপ্রাসা ছাত্রছাত্রীদের এবং তিপ্রাসাদের এগেনস্টে হচ্ছে। সুতরাং আমি বলতে চাই, এখন একজন বাবা, একজন বিজেপি হয়ে একজন বাবা, উনি আপনাদের সামনে কিছু বলবেন আজকে যিনি যোগদান করছেন, রাজেশ মুরাসিং। নামটা একটু বলে। আমার নাম রাজেশ মুরাসিং। এমনি তো আমি এত বাংলা ভাষাতে বলতে পারবো না, আমি ককবরকেই বলবো। তো আমি 2017-র আগে হতে আমি বিজেপিতে কাজ করেছি। আমার যতটুকু সম্ভব আমি কাজ করেছি। এরপরে কয়েক মাস হয়েছে আমি কাজটা, মানে, তারার লগে আর কাজ করি না। আমি দেখেছি তারা অনেক, মানে, ডেভেলপ করবো, দেখি এটা, এটা দিব কয়া, আর এখনো অব্দি কিছু, মানে, ডেভেলপের কিছু দেখি না আমার চোখে আর কি। To aboni bagwino ang tini sana naio, ang BJP o, BJP yakarwi Bubagrani uklogo himnani hinwi ang phaikha. Tai kaisa Roman script ni beparo ani nijini bwsa bo mangnwi English medium school o pori tongo. Hwnkhe ang borokni against o ang Roman script no BJP o tongkha, hwnkhe ang borokni against o se thangmani kwlaina ani bwsani against o. Aboni bagwi ang tabuk Bubagrani loge phaikha. Hambai. ছেলে এবং মেয়ে দুইজনই ইংলিশ মিডিয়াম স্কুলে পড়ে। উনি যদি এখন মুখ্যমন্ত্রীর যে ভাষণ, ওইগুলা শোনার পরেও যদি উনি বিজেপিতে থাকে, তাহলে উনি নিজেকে মনে করে যে ওনার ছেলে এবং মেয়ের বিরুদ্ধে হবে। সুতরাং সেগুলি থেকেও উনি খুব মন খারাপ হয়ে আজকে আমাদের তিপ্রা মথাতে জয়েন করেছে। ওনাকে অসংখ্য অসংখ্য ধন্যবাদ। আচ্ছা, শেষ আমার, এখন কি আপনারা একাই লড়াই করবেন নাকি বিজেপির সাথে একসাথেই লড়াইটা করবেন? দেখো, যদি একটু পরিষ্কার করে বলেন। দেখুন, আমাদের মহারাজ নেক্সট ইলেকশনের জন্য চিন্তা করে না, উনি চিন্তা করেন নেক্সট জেনারেশনের জন্য। সুতরাং শুধু ইলেকশনের কথা চিন্তা করলেই হবে না। আমাদের মহারাজ প্রথম থেকেই বলে আসছেন, "We are not thinking about the next election, we are thinking about the next generation." So election is not important. The important is our right, our land, our community, our script, that are the most important than election. আর ইলেকশন কি হবে, এটা পরে দেখা যাবে। শুধু ইলেকশনের জন্যই আমরা ক্যাম্পেইন করছি অথবা শুধু ইলেকশনের জন্য আমরা রাজনীতি করছি, এটা ঠিক না। আমরা রাজনীতিতে এসেছি শুধু আমাদের সুরক্ষা করার জন্য, যাতে আমাদের ভারতবর্ষে থেকে, আমাদের ভারতের সংবিধানের থেকে এই ডেমোক্রেসিকে বাঁচিয়ে রাখা, এটাও আমাদের একটা চিন্তাধারা। এই চিন্তাধারার সাথে সাথে আমাদের যে ত্রিপুরা রাজ্যের যে অবস্থা, সেখানে আমাদেরকে অধিকার দেওয়া হচ্ছে না। বিভিন্ন অধিকার বলতে গেলে প্রচুর সময় লাগবে। আপনারা কিছুক্ষণ আগেও জিজ্ঞেস করছেন, শুধু ছোট ছোট বিষয়ই আমাদেরকে দেওয়া হচ্ছে না। 2018-র ইলেকশনের ম্যানিফেস্টোতে কী ছিল, 2023-এর ইলেকশন ম্যানিফেস্টোতে কী ছিল, কতটুকু পূরণ হয়েছে, এটা ত্রিপুরা রাজ্যের সকল অংশের মানুষই জানে যে কতটুকু পূরণ হয়েছে এবং কতটুকু কাজ হয়েছে। সুতরাং নেক্সট ইলেকশনে 28-এ 28, এটা আমরা ভেবে কাজ করি না, আমরা কাজ করি আমাদের নেক্সট জেনারেশন, যারা এখন ছোট ছেলে মেয়েরা আছেন, তাদের ভবিষ্যৎ সুরক্ষিত করার জন্য আমরা লড়াই করছি এবং আগামী দিনে আরও লড়াই করব, যাতে আমাদের ল্যান্ড হোক, আমাদের স্ক্রিপ্ট হোক, আমাদের ইকোনমিক্যালি ডেভেলপমেন্ট হোক, ওইদিকে চিন্তাধারা করে আমাদের মহারাজ কাজ করে চলছে। সুতরাং ইলেকশনের বিষয়ে আমাদের মাথা ঘামানোর বিষয় নেই। আমাদের মাথা ঘামাচ্ছে আমাদের রাইট কবে দেওয়া হবে। তার মানে কি আপনাদের রাইট দেওয়া হচ্ছে না? হচ্ছে না। You are not happy with what the government is doing? We are not happy totally. ওইটা তো আমরা সবখানেই বলি, ওপেনলি বলি, we are not happy. শুধু আমি না, বিজেপিতে যারা কাজ করছেন, অনেক লিডারই আছেন যে তারা যে অখুশি। যদি কিছু মনে না করেন, একটা প্রশ্ন এর সাথেই অ্যাড করে দিই। বলেন। আপনারা যদি বলছেন যে আপনারা হ্যাপি না, তাহলে দল থেকে সরে আসছেন না কেন? দলেই তো আছেন, আবার দলেরই বদনাম করছেন। না। কেন? তো আমার দলে তো আমি শরিক দল হয়ে। শরিক দল হয়ে আমরা অ্যাকচুয়ালি আমাদের রাইট যেটা এগ্রিমেন্ট হয়েছিল কেন্দ্র সরকারের সাথে, ট্রাইপার্টাইট এগ্রিমেন্ট। সেই ট্রাইপার্টাইট অ্যাকর্ডটাকেই আমরা অপেক্ষা করছি এখনো। যদি না হয়, আমরা পরে আমাদের party higher level discussion করার পরে ওইগুলিও যদি না মানা হয়, করা হবে। কিন্তু আমরা বিশ্বাস করি যে আমাদের হোম মিনিস্টার অমিত শাহজিকে এখনো বিশ্বাস করি যে হয়তো আমাদের অধিকারটা উনি দেবেই, কারণ আমি নিজেও গিয়েছিলাম ওনার সাথে দেখা করতে। ওই দিন বলেছেন যে অবশ্যই আপনাদের অধিকার দেওয়া হবে, সেই অপেক্ষায় এখনো আছি। সুতরাং আমরা বিশ্বাস, হয়তো আমাদের অধিকারটা পাবে, কিন্তু কিছু অপেক্ষা করতে বলেছেন যেহেতু, তাই আমরা অপেক্ষা করছি। Sir, Kokborok language no Eighth Schedule include khaina bagwi Roman script acceptable ya je Professor Doctor Manik Saha samani, obono kisa clarification khaikhe belai khe hamnai. Kokborokno Roman script o Eighth Schedule o dajak thung, dajak ya thung, abo secondary matter. Chwng primary matter se nai tongo tabuk. Apatot chini jara tabuk chwrairok jara nursery to university porjonto chini chwrairok jate o script no bebohar khainani bagwi chwngno permission rithung, amo se nai tong le chwng na. Chwng to Bangla script hamya, Devanagari script hamya, a kok sai tongya. Every script has value and we respect all the script, but our students are choose the Roman script. Karon Roman script bai chwng je tabuk chini je kono kok swinani, je kono porinani, abo Roman script bai khe pore thogo. Hwnkhe je borok rok Roman script chajakya, je borok rok Roman script phatar hasteni hinwi sawi tongnai, borok nijini nokni name plate o bumung swi, Roman script bai swio, niji Facebook o post khaimani joto Roman script bai swio, tei office o joto file chalachali wngmani, High Court, Supreme Court, Tripura Secretariat, in every office, DM, protek DM office o nwng kaisa pan de manno Roman script sara. Khe chwng khe abono sankha hwnkhe chwng khe borok hamya hai de. Aboni bagwi chwng joto Tiprasarokno abono appeal khainani muchungo. Phaidi chwng violence ya. Gonotantro ni bisingo tongo, gonotantrik poddotite chwng teibo chini demand no chwng ma sanlainai, thansa ma tonglainai. Chini Maharaj no chwng logi rikha hwnkhe chini manthai salsa mannani mannai. Kintu aboni bagwi chwng je bwswk dorjo tongna nang, abo se chwng joto Tiprasa lukurokno koinani muchungo. Acha, o issue ang kaisa sanai. Minister kok saka, 8th schedule o foreign script no daya. Obo kok no se nwng to clarification sano. Foreign script nangya, Kokborok no je develop khainani bagwi, je state script khainani bagwi Kokborok develop khetre, abo kono 8th schedule o dangnai, chwng 8th schedule sanya. Kokborok no twini Kokborok 8th schedule o dathwi, abo chini demand ya. Chini demand wngkha Kokborok development khainani bagwi nai, chini student rokni exam rogo bahaino Tripura board, run by Tripura board, run by TBSE, o jagao question frame khainani, question khainani tai boi textbook khainani abo Roman script bai khaina wngthung. Obo state ni pura puri ektiyar, bini jurisdiction se. Omo nini central government ni jurisdiction bo ya. Tei kaisa point ni kok jaga ang clarification namo chungo je, tabuk Mizo rok boni kok Roman script bai mang swiyo. Aro boni Mizo 8th schedule o kono somoy dajak ya. Abo state ni chapter. Kajino mo Kokborok develop, toni state develop ni bagwi. Sabka saath, sabka bikas. O point o borok je bongni mul mantro BJP ni. Abo khaina thang hwnkhe o sabka saath, sabka bikas ni concept no obo khobjago. Kwlaio. Kajino borok no chwng sana muchungwi somosto petty politics khlai wngnai. Jeta public ni sanmung no, wills no abo respect khlainai. Roman script wngkha sobse suitable script for the Kokborok development. O kok no uansugwi se, o Tabuk Mizoram simi ya bwle, nini phaidi, oro Garo phaidi, oro phaidi, Khasiya, mane Meghalaya phaidi, entire North East ni o state rogo jotono Kokborok no, ar boni jar jar kok no, bangni language no, Roman script bai bor practice khlai. Ga chini oro bo khlai di, abo se kok. Abo kono 8th schedule ni proshno phai oro jaga o. Hambai. Sir, je Kasing sir samani, je Tripaki je accord khaimani, obo to jora khajak, busu jora to jora khajak obo. Mane tabse jora to non surrender yakar khaimaya je non. Naidi chwng bwswk maintain khlai. Chini bubagra khub patient, tolerance. Aboni bising khub hai tabuk bo patient twi tongo. Honorable Home Minister ni aro no tripartite agreement wngo. Accord jeta, abono chwng tabuk Tiprasa Accord hisabe chwng salai. Abo tripartite agreement. Abo settle wngkha in presence of Honorable Chief Minister, state ni, bini presence, Honorable Tribal Welfare Minister, Honorable nini Cooperative Minister, jeta IPFT ni, borbo representative, including chini the rank and file, including chini the minister, Honorable Brishaketu Debbarma. He was also present of that agreement, time of the agreement, during the course of the agreement. Hingke abo si desh ni Home Minister se press conference khlainai, briefing bo khlaikha. Recorded. 6 months ulo restraint khlaidi, kuno movement, public movement ta khlaidi. So public movement khaile 6 month. Ekta party aswk khe respect rwo Honorable Home Minister ni kok, the party in power tongnai rokni. Abdi history o obono chini abo glaring instance jeta abo chwng kuno movement khailiya. Hingke borok satung chwng kuno violation no khlaikha, breach de khlaikha, word is word, abo chini bubagra fully respect rwini chwng entire chini Tipra Motha Party ekta bono khorang tisaliya, andolon khaliya chini democratic setup. Sir, obo kaisa. As per the statement by Tabuk jora chwng naidi abo prai 2 years tabuk wng tongkha. Bwskang khe 2 years complete nai, 2 years, March o. 2 years bo kai tongkha, tabuk CM ni khuktwi bo oro to kaisa Kokborok Roman script no bo kaisa ullekh khaijak tongo. Kokno, kok rwmano kok narikya. Bo to riya hin tongkha khe, no kok rwmano kok narikya sabo, abo borok nai, abo bai chwng tok patient khlai tongo, thai chini Honorable Minister saka je, tabuk chwng optimistic. Honorable Home Minister wait khlai di hwnkhe chwng khlaikha, aboni bisingo onek series of meeting bo wngkha boni pore. Aboni pore kaisa kok sajak je naising, naising bono abo kok time bound chwng kisa naising tongo, dojjo soijo khlai, karon chwng to sanai manani bagwi nango. Chini demand to Bangladesh government rwglak, chini demand to China rwglak, chini demand to America rwglak, chini demand rwnai Indian ni je parliamentary democracy o je party in power tongnai bono. Tini BJP chwng bo sanai, khana onno party bai khe chwng bono sanai. Chini manthai Tripura rajyoni downtrodden borok, backward community chwng tabuk, chwng oro adverse extinction wng thangkha. Chini existence survival ni question no chwng mo tabuk chini bubagra constitutional solution ni kok tisawi nai movement khlai tongo. Kok until unless chini o demand chwng meet khlaiya, mai asa point o chini movement khe cholinai. Kintu je party in power borok ni je agreement o borok je chwngno je kok rwmani agreement ba accord o abo borok implement khlainai wngthung in due course of time ba very expeditiously borok khaina nangnai, very shortly borok khlai khe chwng thankful, borokno chwng hamjaknai, borokno chwng borok party khubui discipline party, commitment borok rakho hwnwi chwng hwnai aswk hambai. You are still hoping against hope that this tripartite agreement will happen. Actually, and now, are the workers losing their peace? Hope against hope. Hope against hope, yes. But still we are very much optimistic. Let's see. We are looking forward to the expeditious action of the Honorable Home Minister. Ang BJP yakarwi phaio. Ang 2017 hoiten tongo. 18 ni swkang tongmani. Ang Mondol Jonojati Morchani president tongmani. Ang tak yakarwi bubagra. Tangwi yakarwi phaikha nwng BJP ni? O, BJP yakarmani hwnkha khe to ang borok develop je khlainai hinwi borok je kok samani aboni hai khe ang ani para o nukya. Hwnkhe tei buini para o bo amtwi no wng tongkha na. Hwnkhe aboni pore bo teibo ani tak Roman script ni bagwi aro bo kisa ang borok je samani bai ang tongthokjakliya, ani bwkha chajakliya. Aboni bagwi ani nijini bwsa bo mangnwi English medium o pore tongo. BJP rok to sai tongo, joto jagai no develop khai tongo hinwi. Nwng khe develop rok khaimani no nuk? Ang to ani mokolo to kwlaiya kono. Ang mane develop khlaio hinwi bukhuk bai samani phano ang to ani mokolo to kwlaiya ta. Hwnkhe jodi borok kuno kaisa sok siwi jodi ano sawi ikwlai ang khlaimani hinwi phunugwi rwkha, hwnkhe hoito ang gophan gose nanai. Twma khle to borok ang tini sok jora twi borok bo phunukya kho, ar bo ang bo nukya kho. Jodi borok khlaiman tongkha hwnkhe ano phunukna bo nangla khamon, ang nijino nuk khamon. Khorok bwswk phaikha norok tini oro? Chwng oro to ani loge song soho, mane ani parani soho, tei kisa hachal parani bo tongo. Chwng oro motamuti 60-70 jon hai phaikha ta. Tamo wansuk je Tipra Motha khe develop de khaino? Tipra Motha develop khlainai khlaiya, abo to borok chance manmani pore se khlainai. Tak tini ani khe babu kwlaio, babu bwsa hino, bono phano tak waisa chance rwi nailainani chini para o, local o. Abo hai hinwi wansugwi ani babu bo ek somoyo tongmani MDC, hwnkhe boni jora bo ja khlai langkha, hwnkhe boni jora kwrwikha, hwnkhe aboni pore je control wngo sudu wansa area ni, jemon chini ang side ni hwnkhe Melaghor ni Sonamura ni se chini para control khlai. Ar tomung se nini babu tomung se candidate maya hwnkhe nwng teisa haino hai BJP thangnai obo kok de nini je kuni kok no tengkhe. Amtwi ya. Jehetu bono to nwng to chance nai hinwi tini Tipra Motha join khaikha, but Tipra Motha ta bo hapang khai tongo ADC hapang. Hapango je samung bwtang bomo hai khaijakmani nugwi de nwng kisa swk samung bwtang khaijakmani nugwi de phaimani kwlai na bini bagwi nwng soi soi phaimani kwlai? Na, ang to bubagrano hamjagwi phaikha, hwnkhe bubagrani loge bo tongkha, hwnkhe ang bono bo hamjakkha ta.